안녕하세요. 봤습니다. 네, 이번 현장은 제가 처음으로 신축 단독주택에 이제 공사를 일당으로 이제 한번 가봤어요. 지인분 소개로 간 건데, 이 딱 가자마자 이제 놀랬던 게, 맨 처음에는 신축은 저는 리모델링으로 일을 배웠기 때문에 약간 신축 쪽은 제가 이제 뭐 경험이 없거든요. 가자마자, 어이구, 뭐 배관 난리 났고요. 전기 그 폭스 이런 것도 난리 났고요. 제가 갔던 현장이 그런 건지 모르겠지만은 하여튼 누가 봐도 제대로 안 돼 있었어요. 흔히 뭐 난림공사라고 하는데 집에 그냥 가까 했는데 또 이게 또 지인 소개고 하다 보니까 일은 하고 가야 될 것 같고 해서 말씀을 드릴 거는 그냥 제 눈에 보이는 좀 문제될 만한 것만 말씀드리고 이렇게 해드리니까, 제가 그런 말을 하니까 이제 오히려 이제 그 사장님 좀 기분이 나쁘셨나 봐요. 뭔가 아니 뭔 일하러 일당으로 와가지고 이게 뭐 트집 잡고 그러냐 뭐 이런, 대놓고는 말씀 안 하셨는데 뭔가 할 일 하고 가라 뭐 이런 느낌이어서 그냥 제 할 일만 하고 왔거든요. 그래가지고 그 시공 영상만 제가 이제 찍어 왔는데 버리긴 아깝고, 요런 경우에 이 공사들이 있으니 단독주택을 짓고자 하시는 분들은 감리를 꼭 쓰시고 설계 도면을 꼭 받으셔가지고 그대로 진행이 되는지를 꼭 확인하시기를 바라는 마음에 현장 영상을 한번 보도록 하겠습니다. 아주 영상 한번 보도록 할게요.